컴플레인, 불평하다. COM이 together, PLAN이 때리다라는 의미가 있거든요. 그래서 모두가 말로 때리면서 불평하다. 컨설페티브, 보수적인. COM은 강조. SERV가 keep, 유지하다라는 의미니까. 모두 지키면서 유지하기만 하니까 보수적인. 컨탐트, 경멸, 멸시, 무시. COM은 강조. TEM이나 TEM이 들어가면 despise, 경멸하다라는 의미가 있어요. 그래서 매우 경멸하면서 무시하다. COURD, 겁쟁이, 비겁자. 여기서 COW는 동물의 꼬리라고 보면 돼요. 그래서 보통 동물들이 겁날 때 꼬리를 감추잖아요. 그래서 그런 겁쟁이. CRUD, 원유, 대충의 미가공의. CRUD가 들어가면 ROW, 날것이라는 의미예요. 날것 그대로의 원유. CRUD, 잔혹한, 잔인한. CRUS는 잔인하다라는 의미가 있어요. 원래 어원 자체가. 그래서 여기서 RU가 빠져서 RUD 하면 무례한이라는 의미죠. CURB, 억제하다. CURB가 들어가면 재갈이라는 의미가 있거든요. 그래서 재갈을 물려서 움직임을 억제하다. CYNICAL, 냉소적인 비꼬는. CYNIC이 들어가면 DOG, 개의 의미거든요. 그래서 개처럼 지저대는 태도니까 냉소적인. DAMP, 습기, 축축한, 습기찬. DAMP는 그 수증기의 모습이 있거든요. 그래서 수증기가 가득하여 습기찬. 잘 안 외워진다? 댐이 터져서 물이 가득한 습기. 이렇게 외우셔도 좋습니다. DECEPTION, 속임, 사기. DE가 AWAY. SIEV나 ACCEPT는 TAKE 의미죠. 그래서 TAKE AWAY. 뭔가를 빼앗으려고 속이는 것 있죠. DEFIANCE, 반항. DE는 반대. FI 또는 FI는 TRUST의 의미니까 믿다의 반대, 반항. DTEST, 몹시 싫어하다, 혐오하다. DE가 DAUN, 테스트가 증명하다니까 낮음을 증명하라는 거 보니까 몹시 싫어하는 대상이겠죠. DEVOID, 전혀 없는 결여된. DE가 AWAY. VOID는 원래 텅 빈이라는 의미가 있죠. 그래서 텅 빈 채로 멀어지니까 전혀 없는. DISADVANTAGE, 불리한 점, 약점. DE가 반대. 그리고 반항하다. 그리고 반대하다는 의미고. ADVANTAGE가 이점, 강점이니까 반대, 약점. DEFIANCE, 혐오감, 역겹게 하다. DEFIANCE, 나세음이. DEFIANCE, 마시니까 맛이 좋지 않아. 토할 것 같은 혐오감. DEFIANCE, 사심 없는, 무관심한. DEFIANCE, 관심이니까 관심과 멀어지니 무관심한. DEFIANCE, 음울한, 음산한. DEFIANCE, away. MAL은 bad 의미니까 나쁘다고 멀리하니까 음울한, 음산한. DEFIANCE, 경악하게 만들다 크게 실망시키다. DEFIANCE, away. ME는 뭐뭐할 것 같은 가능성을 말하죠. 그래서 가능성이 멀어지니까 크게 실망시키다. DEFIANCE, 불쾌감, 불만. DEFIANCE, away. PLEASURE, 기쁨이니까 기쁨과 멀어지니 불쾌감, 불만. DISRESPECTFUL, 무례한, 신뢰되는. DEFIANCE, away. RESPECT가 존경하는 거잖아요. 그래서 존경하는 곳과 거리가 머니, 무례한. DISTORT, DEFIANCE, away. TORT가 비틀다의 의미죠. 그래서 멀리 사실을 비틀어버리니까 왜곡하다. DEFIANCE, 고통, 괴로움. DEFIANCE, away. 스트레스가, 스트레스 자체가 고통이죠. 그래서 이 고통 자체로 멀어진, 긴장되었던 것들이 끊어진 고통을 말하면 돼요. DOWNPLAY, 경시하다. 대단치 않게 생각하다. DOWN, 낮게 노는 거죠. 수준 낮게 놀고 있네. 라면서 경시하는 것. DRIVE, 두려움. 몹시 무서워하다. DRI, DRI, E가 몰아치다. DRIVE의 의미거든요. 그래서 몰아치니까 몹시 두려운. DULL, 무딘, 둔한. 이 자체의 어원이 둔한이라는 의미가 있는데, 잘 안 외워지면. DULL, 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 MUDIN. 이렇게 외우셔도 될 것 같습니다. ENVIOUS. ENVY가 부러워하다죠. 이거는 형용사형 때 부러워하는, 선망하는. 마음 안에서만 보고 상상하니까, 그 자체가 선망, 부러워, 질투가 되는 거죠. EVIL, 사악한 악랄한. EVIL이 이제 어원이 돼서, DEVIL도 악마라는 의미죠. 그래서 악마가 사악한. FAVORITISM, 치우친 사랑 편의. FAV가 들어가면, BURN, 태우다의 의미예요. 그래서 마음이 탈 정도로 치우친 사랑을 말합니다. FIERCE, 사나운, 맹렬한. FIER, FIRE에서 왔어요. 그래서 불처럼 사나고 맹렬한. FIERY, 불의 불같은. 마찬가지의 어원. 불이 나니까, 화염의.